여기 어디입니까? 테이비요. 저 테이비 입이 저렇게 큽니까? 네. 와, 드래곤 마우스 스프링입니다. 되게 용띠야. 오, 그렇네. 박태희 용띠네요. 난 12년생. 드래곤 마우스 스프링. 냄새가 장난 아닌데. 연기 보십시오. ASMR. 머드 볼케이노가 엄청 많아요. 여기도 하나 더 있습니다. 아니, 누가 봤을 때 파도 치는 줄 알 거 아니야. 저 밑에서 지금 솟아오르고 있습니다. 냄새가 연기랑 박태희의 위장입니다. 박태희의 위장? 그러지 마!